చూసావరా, భూపతి కోపం వస్తే ఊళ్ళో జనానికే కాదు భూమికి కూడా వణుకు పుడుతుంది. మనిషి తెగించి తెగువ చూపితే భూపతుల గతే కాదు చరిత్ర గతే మారిపోతుంది. అది నీకు చూపించడానికే నేను ఇక్కడికి వచ్చాను. ఎక్కడికి? నీ బాబు దున్నే నేల దగ్గరకా? అయితే నువ్వు తిన్నగా నీ బాబు దగ్గరికే వెళ్ళిపోతావు. నీకంత ధైర్యమే ఉంటే చంపరా, చంపు. అమ్మాయి గారు, మీరు ఇక్కడే ఉండండి. చూస్తారేంద్ర, వాళ్ళిద్దరిని అక్కడే పాతేయండి. నాదంటూ చారెడ్ నీరు సాగు చేసిన రోజే మన పెళ్లి రోజున్నాం. మరి మన పెళ్లి జరగాలి కదా. అమ్మాయి గారు, ఈ భూదేవి సాక్షిగా కష్టంలోనైనా సుఖంలోనైనా ప్రాణం ఉన్నంత వరకు మన ఇద్దరం కలిసే ఉంటాం. ఈ మట్టిని నా నుదుట బొట్టుగా పెట్టి వీరన్నా. అమర వీరుల రక్తంతో తడిసి పునీతమైన ఈ మట్టి సాక్షిగా మనిద్దరం ఈ రోజు నుంచి భార్యాభర్తలం. అలా చూస్తారేరా, వాళ్ళిద్దరిని అక్కడే పాతేయండి. పుడమి తల్లి సాక్షిగా చేసుకునే పెళ్లికి మీరే పెద్దలు. మీ ఆడపడుచు సుమంగళిగా ఉండాలని నన్ను దీవించండి అన్నా. మేం పాపిట్టోళ్ళం, మా చేతులతో మిమ్మల్ని అట్టా దీవించాలమ్మా. మీరు సుఖంగా ఉండాలి. సుఖంగా ఉండండి అమ్మా, సుఖంగా ఉండండి, సుఖంగా ఉండండి. సుశీల, మేడి పట్టుకో. మనం వేసే ప్రతి అడుగు భావితరాలకు వెలుగుబాట కావాలి. నీలాంటోళ్ళు లేచే ప్రతి ముందడుగుని వెనకడుగు తీయడానికేనా మాలాంటోళ్ళ ఉంది. ఎక్కడున్నావు అక్కడ అయిపో. ఇలాంటి అడ్డుగోడలు అగ్ని పర్వతాల్లా మండుతున్న మన నవతరాన్ని ఏమీ చేయలేవు సుశీల. మన నెత్తురు ఏరులై పారినా సరే మనం ఈ భూమిని దున్నాలి. పట్టు వదలకు సుశీల. ప్రాణం ఉన్నంత వరకు మనమే భూమిని దున్నాలి. దున్నురా, దున్ను. కాల్చరా, కాల్చు. ఇంకా నీ తుపాకీలో ఎన్ని తూటాలు మిగిలి ఉన్నాయో అన్ని కాల్చరా. కానీ నీ తుపాకీని నిన్ను భూస్థాపితం చేసే రోజు వస్తుందిరా. ఆ రోజున వెళ్ళి మేడి పట్టుకో. వెళ్ళావు.
బిడ్డ భూమి తున్నాడమ్మా, భూమి తున్నాడమ్మా. రక్తం నేల తల్లి ఒళ్ళంతా రక్తం. ఒట్టి రక్తం కాదమ్మా, ఉడుకు రక్తం. పిరికి పీనుగులు ఓడ్చిన రక్తం కాదమ్మా, వయసు వీరుడు పారించిన రక్తం. ఈ వీరుడు చిందించిన రక్తంతో ఊరెగబడింది, ఈ నేల ఎగబడింది.